한마디로 말하자면 길을 잃은 것 같아요. 처음 한국에 도착했을 때 배우라는 꿈을 이룰 수 있을 거라는 기대감으로 들떠섰고 모든 순간이 기다려졌어요. 하지만 다들 아시잖아요. 세상은 상상했던 것처럼 찬란하지 않다는 거. 수많은 별빛들이 존재할지 몰라도 저는 아니었던 거죠. 돌이켜보니 저는 아마 꺼져가는 별이었던 것 같아요. 다들 저만의 빛을 밝히며 살아가는데 저만 어둠에 잠식 되어가고 있는 기분이 들거든요. 제가 한국에 온 이유조차 떠올릴 수 없을 정도로 하루가 지나고 1년이 지나도 제 삶은 아무것도 변하지 않았고 무언가를 도전할 수 있는 기회조차 저에게 주어지지 않더라고요. 실패라는 것을 하고 싶어 하는 날이 올 줄 몰랐어요. 누군가의 간절함이 저의 간절함이 될 줄 상상을 못했던 거죠. 솔직히 버겁고 힘들지만 포기하고 싶지는 않아요. 제 자신이 그렇게 말하고 있어요. 비록 지금은 길을 잃고 정체되어 있지만 다시 밝게 빛날 날만을 기다리고 성장하면서 기회를 엿봐야겠죠. 포기하는 그 순간이 모든 것을 시도한 마지막이길 바라면서요. 그렇길 바래요.